자식? 나한테 인사도 안 해? 비비, 비비 형아 왔다. 비비. 와 비비 인사 안 해. 손 자식? 비비 손. 잘했어. 엎드려. 잘했어. 자식 말은 잘 듣는. 아 돌려 돌려. 이렇게 대화를 한다. 비비 간식 갖다 줄까? 프로 유튜버. 아니 시장제는 집을 빌려야지. 나 한 얘기였어. 한 개인데. 세달 듣는. 비비? 그거 얘기만 듣고 안 봤어. 와. 아 비비 개껌 줄까? 지금 너 개. 앉았죠. 여기 앉았죠. 이쁜 놈. 한숨 자요. 아우 미안해. 연기가 갑자기. 촬영이 되는 거다. 안아줘. 와. 괜찮다. 이 정도면 괜찮다. 여기 아 그래. 그 비비 후. 싱크가 아니라 이 숯불에 굽잖아. 그 고구마는 비비가 먹어. 거의 반 개를 먹거든요. 근데 에어프라이에 돌린 건 잘 안 먹어요. 웃기죠? 웃긴 자식이. 고급 비비네. 고급진 비비. 에어프라이. 내가 에어프라이라고 하니까 난 그전엔 이상하다 못 느꼈는데 제부가 그렇게 계속 놀리는 거야. 에어프라이어가 뭐야? 프라이 계란 프라이 해봤는데? 막 놀리더니 우리 집 머물렀다가 이제 떠났어요. 엄마 집으로. 근데 엄마가 전화 왔는데 엄마가 야 너 소방이 너한테 에어프라이어 잘 쓰냐고 물어보더라. 근데 엄마 통해서까지 다 놀려. 진짜. 비비가 기다리고 있어. 언니 해봐 해봐. 오우 맛있어. 아 자식이 고급이어서 숯불에다 구워줘야 먹고 에어프라이에 익히면 안 먹고 자식. 보급을 맞는 게 주인이야. 아니 내가 놀란 게 뭔지 알아요? 그때 왜 블랙 뭐지 그거? 블랙 타이거예요? 새우? 네. 근데 구웠잖아요. 그 세 개를 먹었어요. 아 얘 새우를 잘 먹는구나 해가지고 냉동 새우를 사서 삶아서 줬더니 안 먹어요. 두꺼워지길 원하는데 장난 아니네. 비비 뜨거워. 기다려. 근데 엉덩이 지금하고 70%가 진짜 샀다면서요? 샀어. 그러니까 오늘 하면서 단가살 하면 올라오겠죠. 매일 조금씩 느는 것 같아요. 심지어 재능이 있네요. 야 맛있냐? 엄청 잘 먹어요. 여보 거 다 먹었어. 다 먹었어. 다 먹었어 이제. 비비야 끝. 구름이